আমার সামনে দেখতে পাইতরা তালেবা একজন। ই তালেবার বাড়ি অইলো মোবারকপুর। আর তাইন পড়ইন ফকিরবাজার মাদ্রাসাত। তেউ ঘটনা অইছে, সকালে তাইন মোবারকপুর থাকি করিমগঞ্জ আইছইন মাদ্রাসাত যাওয়ার উদ্দেশ্যে। ইখান থাকিয়া টুকটুকি আইছইন, টুকটুকি থাকি নামার পরে তানে একজন অটোওয়ালা, অটোত দুইজন মানুষ আছলা, এরা তানে জিকাইছে, "তুমি যাইতায় কানো?" তাইন কইছইন, "আমি যাইতাম ফকিরবাজার।" এরা কইছইন, "আমরাও যাইতাম ফকিরবাজার, অখানো উঠি যাও।" তাইন কইছইন, "না, আমি স্ট্যান্ডো গিয়া উঠিমু, ফকিরবাজারর স্ট্যান্ড যেন, অনো গিয়া উঠিমু, উঠি আমি অন থাকি যাইমু, আপনারা যাউক্কা গি।" এরা মানছইন না, কইছইন, "না, আইও আমরার লগে।" অউ অটোত উঠার পরে তান গেছ থাকি যা মাত পাইলাম আর কি, মেসাবরে আমরা ঠান্ডা মাথায় জিকাইছি কত সময় শান্তিতে। মেসাবে কইছইন, অটোত উঠার পরে একজন পিছনে আইছইন সামনে থাকিয়া, আইয়া তান ধারো বইছইন, অলা নায় নি? বইয়া অলা পিঠিত আত দি জিকার উচার করছইন, না নি? আর বাদে তুমার নাকো কিতা হুঙ্গাইছইন? জি। হুঙ্গানির পরে তাইন আর কিচ্ছু বুঝছইন না, তান ঘুম লাগি গেছে। প্রায় 1 ঘন্টা পরে, অলা নায় নি? জি। তান ঘুম ছাড়ছে, ই সময় দেখছইন তাইন আমরার বাড়িগ্রামর আশপাশে কুন জাগাত আই গেছইন। অখানো আওয়ার পরে আগে করে গাড়ির গেদারিং লাগছে, আর গাড়ি অনো মানে গাড়ির জাম লাগার কারণে গাড়ি অখান থামছে। থামার পরে তাইন আখতা চাইয়া দেখছইন যে আমি তো উঠিলাম অটোত, এখন আমি দেখি তো ওয়াগেনার না কিতা বালা গাড়ি এখানো। অউ তাইন লক টান দি খুলিয়া বারইয়া নামিয়া দৌড় দি ভাগি গেছইন। তো ভাগিয়া তাইন ই আশপাশে বাজার আছিল না, পরে বাজার মুখা আইছইন। বাজারো আইয়া তো তাইন আউরি আটাআটি কররা, কার গেছে যাইতা, কুনু মানুষ তো চিনইন না, বিশ্বাস করতা পাররা না। আখতা দেখছইন আমরার হামিদ ভাইরে, আমরার নাটকো যে আমরার হামিদ ভাই থাকইন, আমরার বরাক কণ্ঠর মেম্বার, তানরে দেখিয়া তাইন চিন পাইছইন, "এ হে, ইন তো বরাক কণ্ঠর, তানে তো নাটকো দেখছি।" অউ তান একটা সাহস আইছে মেসাবর। অউ তাইন গিয়া আমরার হামিদ ভাইর লগে গপ করছইন, গপ করিয়া অনো খুব কান্দা লাগাইছইন। আউটে গিয়া কান্দিয়া হামিদ ভাইরে কওয়া লাগাইছইন, "আমারে অলা লইয়া যাওয়া ধরছলা, আমি কুনু সুরত ভাগিয়া বাচি আইছি", অলা নায় নি? জি। অউ হামিদ ভাইয়ে বরাক কণ্ঠত লইয়া আইছইন এখন। এখন আমরা ইনো আওয়ার পরে তান গেছে এইসব কিছু জানছি। এখন তান পরিবারর লগে যোগাযোগ করছি। এখন আমরা বরাক কণ্ঠ, আমরা যারা টিম মেম্বার অকল ইখানো উপস্থিত আছি, আমরা সারায় আমরার গাড়ি দি তানে তান বাড়িত লইয়া যাইয়ার, তান মার আতো নিয়া সমঝাইমু, তান বাবা নাই না নি? জি না। তান বাবা নাই, ভাই আছইন, ভাইর আতো নিয়া সমঝাইমু, তান বাড়িত নিয়া সমঝাইয়া দিমু। সমঝাইয়া দেওয়া পর্যন্ত আপনারা লগে থাকবা, দেখবা, আপনাইন্তরে ভিডিওর মাধ্যমে দেখাইমু, তানে সমঝানি পর্যন্ত। আর বিশেষ করি ছোটো ছোটো বাইচ্চারা যারা আছইন, সবে একটু খেয়াল করবা, দিন মাদান বালা নায়। আমরা প্রায় সময় নিউজো দেখতে পাই, ছোটো ছোটো বাইচ্চাইন্তরে কিডন্যাপ করা অই যায়। বিভিন্ন সময় বিভিন্ন ছোটো ছোটো বাইচ্চাইন্তর খবর মিলে না, কুনু কুনু সময় হুনা যায় আবার মারিয়া ফালাই দিছইন। ওরকম এখন জালিমর দুনিয়া, জালিম মানুষ বেশি বাড়ি গেছইন, জালিম বাড়ায় জুলুমও বাড়ি গেছে। মানুষ এতটুকু নিচে নামছে যে ইটা আর ভাষায় প্রকাশ করা যার না, মানষে মানুষ খাইতো করি পাগল অই গেছে। তার কারণে আপনারা আপনাইন্তর ছেলে মেয়ে, ছোটো ছোটো বাইচ্চারার প্রতি সতর্ক অইন, আর এরারে একটু বুঝাইয়া কইবা যাতে অপরিচিত মানষর গাড়িত উঠতা না, অচিনা মানষর গাড়িত উঠতা না, অচিনা মানষর লগে কুনু কানো যাইতা না, অচিনা মানষর আতে কিচ্ছু খাইতা না, কুনু জিনিস ব্যবহার করতা না, এরার ধারে কাছে যাইতা না। অউ কথাটা আপনারা বাইচ্চাইন্তরে বুঝাইবা। আর আমার ই ভিডিওটা বাইচ্চাইন্তে দেখিয়া থাকলে তুমিতাইন অউ জিনিসটা খেয়াল করবায়। আর বিশেষ করি অনেক সময় গাড়িত প্যাসেঞ্জার থাকইন না, যেন একজন দুইজন থাকইন, ইতা গাড়িত খাস করি আপনারা উঠবাও না, ছোটো ছোটো বাইচ্চারা যারা আছে। আর আমি ই অচিনা কইতে ছোটো বাইচ্চাইন্তর ক্ষেত্রে কইছি, যাতে আমরা তো আর, আমরা পৃথিবীত তো আর বেশিরভাগ মানুষও অচিনা, যত ধরনর গাড়ি আমরা চড়ি সারাও অচিনা, কিন্তু ছোটো বাইচ্চারা খাস করি অচিনা গাড়িতে না চড়াটাও বালা, কারণ এরা তো আর সব কিছু বুঝের না। যার কারণে আপনারা সতর্ক অইবা, গার্জেন সতর্ক অইবা, ছোটো ছোটো বাইচ্চারা, তুমিতাইনও সব সতর্ক অইও, বুঝছো নি? আর এরকম করিও না। আর তুমার নাম কিতা? সাজিদুর রহমান। সাজিদুর রহমান। জি। তুমার বাবার নাম কিতা আছলো? আব্দুল সত্তার। মারা গেছইন না নি? জি। কেমন আগে? 2 বছর অইছে। 2 বছর অইছে মারা যাওয়ার। জি। মা আছইন? আছে। ভাই কয়জন? ভাই দুইজন। তুমার বড় কয়জন? দুইজন। দুইজন তুমার বড়? জি। বইন নাই? জি না। আচ্ছা, ঠিক আছে। বাড়ি মোবারকপুর? জি। ফকিরবাজার মাদ্রাসা? জি। এখন ইনো তুমার কুনু ডর লাগের নি আর? জি না। বরাক কণ্ঠ তো ভাই তুমার আর কুনু অসুবিধা অর না? জি না। তুমি হামিদ ভাইরে কিলা চিনছো, নাটকো দেখিয়া? জি। মানে তুমার বিশ্বাস আইছে যে অনো গেলে আমি একটা সাহারা পাইমু, অলা নায়? ঠিক আছে, তুমি একদম মানে নিশ্চিন্তা জাগাত আইছো, ইনো কুনু শক সন্দেহ নাই, তুমার লাগি যতখান করা লাগে আমরা করমু, তুমার মার আতো পৌঁছাইয়া দিমু আমরা, তুমি টেনশন করিও না, ঠিক আছে? জি। ঠিক। তো এখন এক কাজ করি, আমরা লইয়া রওয়ানা দিলাই, চলো। তো আমরার ছোটো মেসাব যেইন, তালেবা, তানরে লইয়া তান বাড়িত আই গেছি, তান পরিবারর মানষর কাছে। আমরার সামনে উপস্থিত দেখতে পাইতরা, চাচা নানি আপনে? জি, আমি চাচা। আপনে চাচা? না, আমি মামা সম্পর্ক। মামা সম্পর্ক। ও তাইন অইলা চাচা, ওইখান অইলা মেসাবর ঘর। তো ইনো আইয়া পাইছি, দেখইন আরো পাড়া মানুষ গ্রামর জমছইন নি খবর পাইয়া। তো আমরা মোটামুটি এখন তান পরিবারর আতো আনিয়া আমরা সহি সালামত লইয়া আইয়া পৌঁছিছি। এখন আমি তান বাড়িত তান চাচাইন্তর আতো দিয়া গেলাম। তো আপনারা ই ব্যাপারে কিছু কইবা নি? আসসালামু আলাইকুম। আমি আমার ভাতিজা হে বড়কণ্ঠা মানে এই সাহায্যটা করছইন, ইনশাল্লাহ আনতানদানর বালা করবো আল্লায়। আর আইজ ছেলেটা কোন খান থাকি খানো গেল অনে, আমরা কুনু নিপাত্তা অইয়া থাকলাম অনে, তখন সবই পেরেশানি থাকলো অনে, মাও বাপও নাই, বাপ মারা গেছইন। গতিকে এই ছেলেটার যে ইলা অবস্থা, কুনু যে ইয়ো নাই, পয়সা কড়িও নাই, তখন আমরার এই ভাইয়াইন্তে বড়কণ্ঠায় যেন আশ্রয় পাইয়া আইজ বাড়িত আনিয়া আমরার আতো, মার আতো এবং চাচার আতো সমজাইয়া দিয়া যাইতরা। ইনশাল্লাহ তানদানর আল্লায় বালা করতো, আমরা দোয়া কর। আমরা খবর পাইছি, আমরা জিগাইছি, তোমার জিগানির বাদে জিগাইছি, তোমার মানে পরিবার কেমন সবল, ধনী নি, টেকা পয়সা আছে নি বাড়িত? কইছইন না, আমরা বেশ ধনী মানুষ না, আমরা গরিব মানুষ। তখনও আমার লাগছে যে নিয়ান্তে সে কতটুকু কষ্ট করি গাড়ি লইয়া যাইতা আইতা, একটা খরচ বহন করার মতো হয়তো কেউ থাকতা নায়। যার কারণে আমরা নিজর থাকি একটা খরচ বহন করিয়া এই ছাত্ররে লইয়া ওখানো আইছি। আর আপনারা আপনাইন্তর যত ছোট ছোট বাচ্চাইন আছইন, সবর প্রতি একটু সতর্ক থাকবা, এরার প্রতি খেয়াল রাখবা। আর আপনাইন্তর এই পরিবারটাও তেন তেন চালাইয়া যাইবা। পরিবারটাও দুর্বল পরিবার, পরিবার লাগি দোয়া করবা, আর এই বাচ্চার লাগি দোয়া করবা। আর আপনারাও একটু খেয়াল রাখবা, বুঝলি? ইনশাল্লাহ। যেহেতু আপনারা আগে থাকি খেয়াল রাখিয়া সহযোগিতা করিয়া আইতরা। আর চেষ্টা রাখবা যাতে কেউ নিয়া দেবার পৌঁছাইয়া। জি, জি। ছুটি থাকি আইয়া। গার্জিয়ান টার্জিয়ান এরকম ছোট বাচ্চাইন্তরে একলা না ছাড়াটাও বালা। জি। জি। তো তোমার তো ইটা সারা পরিচয় তোমার নাই নি? ই বাড়ি গিয়া তোমার তো? জি। এনতে সব তোমার আত্মীয়। এখন তুমি তোমার পুরা মতে চউখ হর্ষ অইছে তো বা বুঝতে পারলা গিয়া নে যেন আমার বাড়িত আইছি, আমার মার কাছে আইছি। তুমি তোমার জাগাত আইছো তো? জাগাত আইছো নি, ঠিক আছে নি? এখন আর কুনু অসুবিধা নাই। আমি চাচা করিও ঠিক আছে, পরিচয় পারাই নি এখন। হ্যাঁ। সারার পরিচয় পারাই তো। ঘরো আইছো, ঠিক আছে, ঠিক আছে, সব আমরা দোয়া করবো।